ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา หลายๆ สถานีตี้ออกอากาศฮับสัญญาณในช่วงนี้ ขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้อยู่เบื้องหลังก๋านทำงานของเครือข่ายสายบุญตี้เรียกว่าคลื่นสีขาว และขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ทีมงานบริหาร ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี และน้องนัทสถาพร สุธาคำ ช่างเทคนิคของสถานีทั้งหมดเป๋นจิตอาสา ดูแลครูบาอาจ๋ารย์พระนักจัดรายก๋าน หื้อได้จัดรายก๋านด้วยความสบายใจ๋ บ่มีปัญหาขัดข้องเรื่องเทคนิค ทุกวันทำหน้าตี้ด้วยดีกั๋นตลอดมา ขอขอบคุณเป๋นอย่างสูง และขอบคุณไปยังศรัทธาสาธุชนทุกคนทุกท่านตี้ได้ถวายปัจจัยสนับสนุนร่วมบุญ เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายของตางสถานีมาโดยตลอดเนาะ ก็ต้องขอบคุณในนามของสถานี ในนามของผู้มีส่วนเกี่ยวข้องในก๋านทำรายก๋านสถานีวิทยุคลื่น 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ ศรัทธาญาติโยม พบปะกั๋นวันนี้วันตี้ 10 เดือนเมษา ศักราชพระพุทธาได้ 2568 พระวสา เป๋นวันพฤหัสบดี เมื่อค่ำยามแลงอาตมาติดภาระธุระ อยู่ในช่วงของก๋านเดินทาง บ่สามารถจะจัดรายก๋านได้ ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เมตตาหื้อตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน เมตตาเข้ารายก๋านแตนเมื่อช่วงหัวค่ำยามแลง เวลาบ่าย 3 เถิง 5 โมง 5 นาฬิกา วันนี้ก็ต้องขอขอบคุณตุ๊ลุงและครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์เป๋นอย่างสูง และตะกี้ได้แตนครูบาอาจ๋ารย์ท่านพระครู ท่านอาจ๋ารย์พระอธิการณรงค์ชัย อัครวโร เนาะ ได้จัดรายก๋านปบปะกับศรัทธาญาติโยมไปเมื่อ 1 ชั่วโมง ชั่วโมงนี้เป๋นชั่วโมงปกติตี้อาตมาจะต้องเข้ารายก๋านทุกวันพฤหัส 19 เถิง 20 นาฬิกา เอ้า ปบปะกั๋นแล้วศรัทธาญาติโยมตังหลายก็ไหว้พระสวดมนต์เสียก่อน ก่อนตี้จะได้นำสารธรรมมาสนทนาอู้จ๋ากั๋นเนาะ อ่ะ แต่ว่ามีคนบอกว่าท่านอาจ๋ารย์ลืมสามีจิปฏิปันโนมา 2 วันแล้ว วันนี้จะลืมก็บ่ลืม ติดต๋ามกั๋นสวดตวยกั๋นไปเนาะ ขออภัย 2 วันตี้ติดเนาะศรัทธา ตี้บ่ได้สวดสามีจิปฏิปันโน ขอสุมาอภัย เพราะว่าบางเตื้อสวดไปก็กึ๊ดโน่นกึ๊ดนี่ มันก็ลืมไปน่ะศรัทธา มันก็นึกว่าสวดแล้ว วันนี้อยู่ลำปาง ป่าจ๊าบ้านห้วยฮีเนาะ บ้านศรีดอนชัย อี่แม่บ่ฮู้ตี้อะ บอกหื้อบ่ได้ เจ้า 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 ฝนตกอะ เออ บ่ตกอี่แม่ ฮ้อนขนาดนี้ ฮ้อนขนาด แต่ว่าฮ้อนแม่ก็เป๋นห่วงวันน่ะ เจ้า สาธุ ไปจ้วยครูบาสี่หมื่นตี้เวียงป่าเป้า แม่งานเสร็จแล้วก็วันนี้กลับมาตี้ลำปาง มาธุระตี้ลำปางสัก 2 วันแล้วก็จะกลับละ กลับไปเดินต่อ แม่ก็บอกวันตี้ 12 นี่ก็จะสรงน้ำพระธาตุเลย เจ้า สืบจะต๋าหลวงอะ เจ้า สาธุเน่อ ก่ำลังออกอากาศอยู่ตี้ลำปางเน่อ จะสวดมนต์พอดี สาธุ สาธุ อ้าว อันนี้บ่ฮู้ ศรัทธาอยู่หนองผักจิก อยู่หนองผักจิกปู้นน่ะ หนองผักจิกนี่อำเภอ อำเภอหยัง อำเภอเลย เลยอำเภอพานไปน่ะ นะ อำเภอหยังนึกบ่ออกละ เอ้า จ้างมันเต๊อะ อำเภอหยัง กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ก ราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์เรียบร้อยนะ ก็จะได้สนทนาอู้จ๋าสารธรรมกั๋นต่อไป เวลาสวดมนต์ก็มักจะกึ๊ดเรื่องอื่นไปตวย จิตใจ๋เปิ้นว่ามันบ่อยู่กับ จิตใจ๋บ่อยู่กับสิ่งตี้ก่ำลังทำอยู่ อันนี้เป๋นสิ่งตี้บ่ถูกต้องเนาะ เป๋นความผิดอย่างนึ่งเหมือนกั๋น เวลาสวดมนต์ก็ต้องใจ๋จดจ่อกับบทสวดมนต์ แต่บางเตื้อบางที จัดรายก๋านอยู่นี้ จะอู้เรื่องหยัง จะทำเรื่องอะหยังต่อจากนี้เนี่ย มันทำหื้อต้องกึ๊ดเนาะ ก็เลยทำหื้อเป๋นเหตุว่า บางเตื้อบางทีก็ลืมเนื้อหาตี้จะสวดต่อไปตังหน้าเนาะ ขอสุมาอภัยศรัทธาตี้สวดตวยก็ใค่หัวไปตวยบางพ่อง บ่ใจ้เรื่องตี้ควรจะใค่หัวเล่นเนาะ แต่ว่ามันหลำไป มันหลงไป มันลืมไป สุมาตวย อ้าว ศรัทธาปบปะกั๋นวันนี้พ่องก็ก่ำลังเปิดเครื่องฮับฟังในช่วงต๋อนนี้เนาะ หลายๆ คนบ่ได้ติดต๋ามตั้งแต่ 18 นาฬิกา ตะกี้นี้ได้จัดรายก๋านไปรอบนึ่งแล้ว ช่วง 18 นาฬิกา ศรัทธาญาติโยม แตนครูบาอาจ๋ารย์ ต้านพระอาจ๋ารย์ณรงค์ชัย อัคควโร นะ ต้านอาจ๋ารย์บ่ได้เข้ารายก๋านวันนี้ มอบหมายหื้ออาตมาภาพได้เข้ารายก๋านแตน ก็แจ้งข่าวสารงานบุญของต้านอาจ๋ารย์ ซึ่งเปิ้นจะมีงานปอยหลวงในวันตี้ 12 12 เดือนเมษาเนาะ 12 ก็วันพรุ่งนี้ก็มีแล้วนะ 11 นี้เปิ้นจะสืบจะต๋า 10 โมง 12 ก็จะเป๋นก๋านฉลองสมโภช ฉลองสมโภชเสนาสนะต่างๆ เนาะ ตึงพระเจ้านอน พระพุทธรูป ปางไสยาสน์ แล้วก็ศาลาบาตรนะ สิ่งต่างๆ หอระฆัง ศาลาบาตร หลายอย่างตี้ต้านอาจ๋ารย์ได้บูรณะปฏิสังขรณ์ ได้สร้างได้ทำ สำเร็จเสร็จสิ้นไป เพราะศรัทธาญาติโยมเปิ้นฮ้ายฮอมปัจจัยมา ก็จักได้ทำบุญเพื่อจะอุทิศเป๋นกัลปนาทักษิณานุปทานกิจ หื้อกับญาติผู้มีส่วนเกี่ยวข้องตังหลายตี้เปิ้นล่วงลับไปแล้วเนาะ อุทิศไปหื้อเปิ้นตวย ตลอดเถิงครูบาอาจ๋ารย์สมปาน ตี้พัฒนาวัดวาอารามแห่งนั้นแต่ก่อนเก่ามาแล้วเนาะ เอา ศรัทธาญาติโยม ชั่วโมงตี้สองนี้ก็เป๋นชั่วโมงตี้โดยปกติอาตมาก็จะจัดรายก๋าน 19 เถิง 20 นาฬิกา วันจันทร์ วันอังคาร แล้วก็วันพฤหัส วันศุกร์ วันเสาร์ แต่ว่าตะวานี้วันพุธก็ต้องจัดรายก๋านอยู่ เนื่องจากว่าครูบาอาจ๋ารย์เจ้าของรายก๋าน พระมหานพดล สุวรรณเมธี บ่ได้เข้ารายก๋านเนาะ ติดภาระธุระ อาตมาก็ต้องจัดรายก๋านแตนครูบาอาจ๋ารย์ ขอบคุณศรัทธาญาติโยมทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ เข้ามาดูเรื่อยๆ นะ โยมแม่เล็กปวลี อินสุวรรณ แม่ย่าเล็ก ไว ใจ๋บ่อยู่กับตั๋วก่าเจ้าพระอาจ๋ารย์ ใจ้แล้วเนาะ อยู่กับตั๋วนี่แหละ แต่ว่าส่งใจ๋ไปเถิงเรื่องราวตี้จะสนทนาเนาะ มัวกึ๊ดเรื่องโน้นเรื่องนี้อยู่ มันก็เลยทำหื้อลืม แม่แสงเดือนบ้านหาดนะ แม่พิสมัย ศรีเทพธำรง เข้ามาชมแล้วหลายคนหลายท่านและทุกคนทุกท่าน ขอขอบคุณเป๋นอย่างสูง ขอบคุณไปเถิงศรัทธาตี้ฮับชม ตางฮับฟัง ตางสถานีวิทยุทุกตี้ทุกแห่งทุกแห่งทุกหน ทุกคนทุกท่าน ก็จะใก้ในช่วงของเทศกาลสงกรานต์เต็มทีแล้วเนาะ ศรัทธาญาติโยมตังหลาย เฮาตังหลาย เฮาตังหลาย วันเวลาผ่านไป ผ่านไป บัดนี้เราทั้งหลายทำอะไรกันอยู่ ประเพณีสงกรานต์มีทุกปี๋ ทุกปี๋ ศรัทธา ได้อะหยังดีกับประเพณีนี้พ่องเนาะ ได้ก้าม่วนอย่างเดียวกา หรือว่าได้ประโยชน์จากบุญ สิ่งอันเป๋นบุญเป๋นกุศลนะ บางคนก็ได้ก้ากิ๋นเหล้าอย่างเดียว ม่วนอย่างเดียว เสี้ยงตังค์อย่างเดียว เสี้ยงสุขภาพอย่างเดียว บางคนก็ได้ตึงกิ๋นเหล้า ได้ตึงม่วนสนุกสนาน แล้วก็ได้บุญได้กุศลไปพร้อมกั๋นตวย ก็แล้วแต่ใผมัน บางพ่องบางคนก็ได้แต่บุญอย่างเดียว เพราะบ่ได้สนใจ๋เรื่องเหล้ายาป๋าปิ้ง เป๋นประเพณีตี้บริสุทธิ์จริงๆ เพราะบ่ได้ใส่ใจ๋เรื่องของอบายมุขต่างๆ อย่างเช่นคนเฒ่าคนแก่ส่วนใหญ่นี่ก็บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋ละ จะมากิ๋นเหล้าก้มแง่นก้มแง่นปรบมือกับลูกกับหลานก็บ่ค่อยมีแล้ว ก็ปากั๋นเข้าวัดเข้าวาในประเพณีสำคัญของปี๋ใหม่เฮานี้ ศรัทธา ในช่วงของปี๋ใหม่นี้แต่ละวัดแต่ละวา เปิ้นก็มี ถือว่าเป๋นเทศกาลงานบุญตวยเนาะ อย่างเปิ้นจะเฉลิมฉลองอะหยัง เปิ้นก็รอลูกหลานนะ เจ้าภาพตี้เป๋นลูกเป๋นหลานกลับมาจากก๋านทำก๋านทำงาน จากตังกรุงเทพฯ กรุงไทยกา จากตังต่างจังหวัดในฮั่วในเวียงต่างๆ กลับมาบ้านมาจอง ก็ก้อยเฉลิมฉลองนะ แล้วก็มันก็ตรงกับปี๋ใหม่เหียเนาะ ช่วงนี้ ตี้ละตี้ละแห่งเปิ้นก็มีงานของวัดใผวัดมันน่ะ ศรัทธา เกือบจะทุกวัดนะ ตี้อาตมาได้ฮู้จักครูบาอาจ๋ารย์นี่ก็เกือบจะทุกวัด วันนี้อาตมาก็ไปจ้วยงานครูบาอาจ๋ารย์ตี้เวียงป่าเป้ามา ศรัทธา เวียงป่าเป้าก็มีหลายวัดหลายงาน บ่ว่าวัดป่างิ้วก็ดี วัดอันสันกู่ทองก็ดี วัดห้วยไม้เดื่อก็ดี วัดสันมะเข็ดนะ สันมะเข็ด วัดหัวฝายเนี่ย เปิ้นก็มีงานกั๋นไป เพิ่งเสร็จเพิ่งแล้วไปนี่ แล้วโดยเฉพาะวันตี้ 12 นี่หลายวัดหลายวาเปิ้นมีงานสรงน้ำพระธาตุ ตี้วัดทุ่งทองก็เช่นเดียวกั๋น สรงน้ำพระธาตุมีต๋ามปกติอยู่แล้ว แต่ว่าเปิ้นเพิ่มเติมมา เปิ้นได้ฉลองเสนาสนะศาลาลายเอย ตี้เปิ้นบูรณะปฏิสังขรณ์พระเจ้า พระพุทธรูปปางไสยาสน์เอย เฉลิมฉลองหอระฆัง หอเสนาสนะต่างๆ ตี้ได้สร้างมาทีหลังจากตี้สร้างกุฏิ ปี๋ตี้แล้วปี๋ก่อนได้ฉลองสมโภชกุฏิเนาะ ปี๋นี้เปิ้นสร้างพระนอน สร้างศาลาลาย พัฒนาหลายอย่าง ก็เฉลิมฉลองอีกรอบนึ่งนะ ศรัทธาญาติโยมเปิ้นก็เหนียวแน่นจ้วยเหลือกั๋น เอากั๋นเป๋นกั๋น เป๋นเจ้าภาพโน่นนั่นนี่เนาะ จ้วยกั๋นตลอด เศรษฐกิจหมู่บ้านชุมชนเปิ้นก็เข้าท่าดี อันนี้เปิ้นก็มีงานบ่อย แล้วก็บ่เป๋นก๋านรบกวนศรัทธา เพราะเปิ้นเต๋มใจ๋ทำกั๋น อันนี้ก็ถือว่าอนุโมทนาบุญร่วมกับครูบาอาจ๋ารย์ ของอาตมาภาพเองนะ ศรัทธา ตี้วัดทุ่งโป่งนั้น จริงๆ แล้วก็บ่ได้ดำเนินก๋านด้วยตั๋วเอง เป๋นผู้นำหมู่บ้าน ผู้นำชุมชนและศิษย์เก่าเปิ้นก็ทำกิจกรรมกั๋น ศิษย์เก่าเปิ้นจะทำกิจกรรมทอดผ้าป่า แล้วก็ก่อนจะทอดผ้าป่าเปิ้นก็มีงานพบปะสังสรรค์นะ เล่นกีฬาตวยกั๋น มีงานขันโตกตวยเอกอะเนาะ ปี๋ตี้แล้วก็ได้ปัจจัยจ้วยโรงเรียนก็สี่ห้าหมื่นเหมือนกั๋น ปี๋นี้ก็คงจะได้ปัจจัยจ้วยเหลือโรงเรียนอีกส่วนนึ่งเนาะ ในวันตี้ 13 เปิ้นจะทอดผ้าป่ากั๋นประมาณบ่าย 3 4 โมง แต่ว่าอาตมาเองก็คงบ่ได้อยู่ร่วมต๋อนถวาย แต่ว่าจะเอาปัจจัยส่วนนึ่งตี้ศรัทธาญาติโยมฮ่ายฮอมมาระหว่างตางนั้นเนาะ เอาไปสมทบไว้ก่อนสักส่วนนึ่ง เพราะว่าอาตมาเองนั้นจะทอดถวายตี้วัดบรรพตสถิต เมื่อเสร็จสิ้นโครงก๋านวันตี้ 19 เดือนพฤษภาตี้จะเถิง ก็ได้มานัดหมายกับศรัทธาญาติโยมหลายพื้นตี้ ตี้เปิ้นจะมาทำบุญมาร่วมบุญตวย อย่างปี้น้องตางเมืองน่านก็ดี นี่เปิ้นก็บอกอยากจะมาแอ่วตางลำปางสักครั้ง ก็จะจวนเปิ้นมาวันตี้ 19 เดือนพฤษภา มาตานผ้าป่าตวยกั๋น มาตานผ้าป่าจ้วยเหลือก๋านศึกษาเป๋นวิทยาทานเนาะศรัทธา แล้วก็ศรัทธาปี้น้องตางลำปางส่วนนึ่งก็อยากจะมีส่วนร่วม อาตมาก็เลยว่า ส่วนตี้เฮาตานไปแล้ว เฮาตานเล็กๆ น้อยๆ ไป ส่วนวันตี้ 12 นี้ เฮาก็เอาไปทอดถวายร่วมกับเปิ้นตี้เปิ้นจะทอดถวายตี้โรงเรียนทุ่งโป่ง ในต๋อนบ่ายของวันตี้ 13 ส่วนของอาตมาภาพเองจะรวบรวมยอดทั้งหมดเนาะ ตี้ศรัทธาเปิ้นโอนมาก็ดี ตี้อาตมาจะเดินต่อไปแหม 1 เดือน ทิศ อันนี้ก็ได้แจ้งหื้อศรัทธาญาติโยมตี้เป๋นแฟนรายก๋านในต่างจังหวัด ตี้เป๋นญาติโยมตี้ทำงานร่วมกั๋นมา จวนกั๋นมาว่าวันตี้ 19 เนาะ เฮามาปะกั๋นตี้วัดบรรพต จะมาตานร่วมกั๋น อาตมากึ๊ดว่าบางครั้งบางทีเนี่ย โครงก๋านอย่างนี้เนาะ ศรัทธาญาติโยม มันได้บุญนักบุญหลาย ก็อยากจะหื้อศรัทธาแฟนรายก๋านของอาตมาตี้อยู่ทุกตี้ทุกแห่งนะ เปิ้นได้บุญได้กุศลตวย ก็เลยตัดสินใจ๋ได้อู้กับศรัทธาญาติโยมส่วนนึ่งละ ว่าจะทอดถวายตี้วัดบรรพตสถิต แล้วจะหื้อตังโรงเรียน ตังคุณครู ตังนักเรียน ตังผู้ปกครอง เปิ้นมาฮับเอาตี้หั้นเนาะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมได้ทราบจิตเจตนาตี้อาตมาได้ตั้งใจ๋ไว้เกี่ยวกับเรื่องของก๋านจ้วยเหลือก๋านศึกษาของโรงเรียนบ้านทุ่งโป่ง วันตี้ 13 นี้เปิ้นจะทอดถวายกั๋นรอบนึ่ง แล้วก็วันตี้ 14 ตี้บ้านทุ่งโป่งนี่เหมือนกั๋น เปิ้นก็จะทอดถวายผ้าป่าอีกชุดนึ่ง เป๋นก๋านทอดถวายผ้าป่าตี้จ้วยเหลือก๋านสร้างเมรุของหมู่บ้านเนาะ ศรัทธา ต๋อนนี้มีลูกหลานตี้เปิ้นอันทำธุรกิจเกี่ยวกับก๋านก่อสร้างต่างๆ เนาะ เป๋นเจ้าของธุรกิจ แล้วเปิ้นก็ได้มาเปิดเฟซของเปิ้นเนาะ เปิดเฟซของเปิ้น เป๋นเฟซส่วนตั๋ว แล้วก็ประชาสัมพันธ์โครงก๋านเรื่องก๋านสร้างเมรุ โอ้ ก็ปรากฏว่ากลุ่มของเปิ้น เปื้อนฝูงทีมงานของเปิ้น ได้ฮ่ายฮอมกั๋นมา ต๋อนนี้ทราบว่าหลัก ขึ้นมาเป๋นหลักแสนแล้วว่าอั้น ก็ดีใจ๋กับเปิ้นขนาดเหมือนกั๋น อันนี้ก็ตั้งใจ๋ว่าจะนำปัจจัยไปร่วมกับโครงก๋านของโยมน้องท่านนี้ตี้เปิ้นได้เปิดรับบริจาคตางเฟซบุ๊กของเปิ้นน่ะเนาะ จะฮอมเปิ้นไปสัก 10,000 บาท อันนี้ก็อู้กับเบิ่มตะเจ้าว่า กะเดี๋ยวจะโอนไปหื้อเปิ้น จะได้เป๋นยอดตี้อยู่ในทีมของเปิ้นไปเนาะ อันนี้ก็จะเป๋นอีกส่วนนึ่งตี้เฮาจะได้ร่วมบุญร่วมกุศลกับตางวัดทุ่งโป่งเนาะ ในโครงก๋านนี้ ศรัทธาญาติโยมหลายท่านหลายคน ถ้าหากว่าต้องก๋านลดหย่อนภาษี ก๋านฮอมตางวัดก็ดี ฮอมตางโรงเรียนก็ดี ฮอมเป๋นจ๋ำนวนนักจ๋ำนวนหลายนี้สามารถลดหย่อนภาษีได้ ถ้าคนตี้เปิ้นต้องก๋านก๋านลดหย่อนภาษีเนาะ แต่ถ้าเฮาบ่ต้องก๋านลดหย่อนภาษี ต้องก๋านฮอมเอาบุญได้ อันนี้ก็บ่มีปัญหาหยัง สามารถฮ่ายฮอมได้ ตางก๋านสร้างเมรุก็ดำเนินก๋านสร้างไปเรื่อยๆ เนาะ ช่างก็ ศาลาก็ทำไปเรื่อยๆ ต๋อนนี้งบประมาณตี้มีหื้อเปิ้นไปแล้วนั้น ก็ใจ๊จ่ายไปเสี้ยงไปนักพอสมควร จะเหลือปอบ่ปออย่างใดก็คงจะว่ากั๋นต่อไป ถ้าบ่กุ้มบ่ปอก็คงจะเป๋นกฐิน หลังออกพรรษาเอากฐินไปตานแหมสักรอบ ก็คงจะแล้วสำหรับเมรุตี้วัดทุ่งโป่งนะ อันนี้ก็เป๋นเรื่องราวตี้ได้จ้วยหมู่บ้านจ้วยชุมชนของอาตมาเองเนาะศรัทธา นอกจากเฮาจะจ้วยบ้านอื่นเมืองอื่นแล้วก็ย้อนมาเถิงบ้านเฮาเมืองเฮา บ้านเกิดเมืองนอน ก็จ๋ำเป๋นต้องจ้วยเหลือเกื้อกูลกั๋นไป บ่ละบ่ทิ้งบ้านเกิดเมืองนอน บ่ลืมตี้จะไปจ้วยเหลือเกื้อกูลเปิ้น เถิงเฮาเป๋นตุ๊เจ้าอย่างนี้เนาะ บ่ได้ใจ๊แล้วสำหรับเมรุอย่างนั้นเนาะ ตุ๊เจ้านี้ไปเผาร่วมกับจาวบ้านบ่ได้ ก็ต้องเผาต่างหาก ก็คงจะเผาเมรุน้อยๆ เนาะ เสาตั้งขึ้นมาเหียสี่แจ่ง เอาหลัวเข้าใส่เหีย ยกขึ้นไปวางก็เผาอย่างอั้นนะ เป๋นตุ๊เจ้าขี้ปูบ่ได้ ตุ๊เจ้าธรรมดาบ่มีอะหยัง ก็อยากจะหื้อเปิ้นเผาแบบนั้น เผาแบบตี้เปิ้นเผาต้านอาจ๋ารย์พุทธทาสภิกขุนะ วัดสวนโมกขพลาราม ก็จะเยียะอย่างตี้ง่ายๆ ตั๋วเองบ่ได้นอนอันในเมรุแต่เปิ้นอะ เป๋นตุ๊เจ้า ศรัทธาญาติโยมก็ขอบคุณทุกคนทุกท่านตี้ฮอมมาเนาะ แล้วก็วันนี้ได้อู้จ๋าสารธรรมสักเล็กน้อยเต๊อะเนาะ เอาเรื่องต่อเนื่องจากตะกี้มาก่อนแล้วกั๋น ตะกี้อู้เถิงว่า คนเฮาบางครั้งมีปัญญาเนี่ยศรัทธา ถ้ามีปัญญา มีแต่ปัญญาอย่างเดียว มีแต่ความฮู้อย่างเดียว แต่บ่มีความเฉลียวเนาะ มีความฉลาดแต่ไม่มีความเฉลียว คือความเฉลียวนี่มันเรียกว่ามันเป๋นสิ่งตี้มันจะดึงความฉลาดมาใจ๊งานเหมือนกับสติกับสมาธินี่ศรัทธา ถ้าบ่มีสติสมาธินี่ปัญญามันบ่เกิด ถ้าเฮาบ่มีสติ ถ้าเฮาทุ อัน เป๋นคนตี้จิตหลุดเนาะ บ่มีสติ เป๋นคนตี้ฟุ้งซ่าน ปัญญามันจะบ่อยู่กับความฟุ้งซ่าน ปัญญามันจะอยู่กับสติสัมปชัญญะ ศรัทธาญาติโยม ในเรื่องนี้ศรัทธาญาติโยมก็จะเป๋นเรื่องตี้นำมาเล่าประกอบหื้อศรัทธาได้มองหันภาพว่าสติสัมปชัญญะมันจะจ้วยเฮาได้อย่างใด คนเฮานี่ กำว่าปัญญานี่ ปัญญาในก๋านเอาตั๋วรอดนี่มีทุกคนศรัทธา บางคนก็เอาตั๋วรอดแบบหันแก่ตั๋วเนาะ อย่างตี้เปิ้นอู้กั๋นน่ะนะ นั่งเครื่องบินไปประเทศนั้นประเทศนี้ ประเทศสี่ห้าประเทศ นั่งไปตวยกั๋น ปรากฏว่าเครื่องบินมันจะตกนะ มันเกิดอุบัติเหตุ เครื่องบินมันฮั่ว เครื่องบินมันโพ้ เครื่องบินมันไปต่อบ่ไหว จะต้องสละชีวิตของคนตี้อยู่ในเที่ยวบินนั้นหนึ่งคน เพราะว่าน้ำหนักมันเกินนะ จะต้องเสียสละหนึ่งคน เครื่องบินถึงจะปลอดภัย เยียะอย่างใดเนาะ เออ คนไทยผ่อหน้าไปมาแล้วตั๋วเองตั๋วน้อยกว่าเปิ้นน่ะ ดีบ่ดี ถ้านี้ปุ๊บเนี่ย เขาจะถูกเขาผลักลงอะ เพราะตั๋วน้อยแฮงสู้เขาบ่ได้ ก็ลุกขึ้นมาประกาศ ข้าพเจ้านะ นายพลทหารสมชาตินะ จากประเทศไทยนะ ข้าพเจ้านะ ขอ แทนตี้ว่าจะขอสละชีวิต ขอปฏิบัติหน้าตี้กำจัดสิ่งตี้เป๋นปัญหา ขอสละชีวิตบ่ว่า ขอปฏิบัติหน้าตี้กำจัดสิ่งตี้มันเป๋นปัญหาน้ำหนักตี้เกินให้กับทุกท่าน ณ บัดนี้ ว่ะ กระโดดถีบคน ประเทศหยังบ่ฮู้เนาะ ปักขิดลงปู้นว่าศรัทธา เออ แน่ นี่ ปัญญาอย่างอี้เอาตั๋วรอดแบบนี้บ่ใจ้นะ ปัญญาแบบนี้นี่เสโกเนาะ พลทหารสมชาตินี่บ่ได้เรื่องแล้วเนาะ เสโก ปัญญาแบบนี้บ่ใจ้ อันนี้มีปัญญาอีกอย่างนึ่งตี้จะเล่าหื้อศรัทธาฟัง เรื่องนี้เนาะ ก็มีเรื่องเล่าว่าสมัยนึ่งพระโพธิสัตว์เจ้าของเฮานี่ เกิดเป๋นพญาลิงนะ พญาลิงเผือกตั๋วนึ่ง ใผนี่หือ โอ้ ต้านอาจ๋ารย์ยังใดจ๊ะ มาแต่เช้าเลย นมัสการยาย ครับผม โอ้ มีฝนทางนู้นน่ะ เออ ไม่มีครับ อ๋อ ฉันก็โดนฝนไล่ช้างทางบ้านฉันนะนะ อ๋อ แต่มันตกไม่เยอะ ตกน้อยเดียวเองอะ อ๋อ สาธุ สาธุ เขาเรียกฝนไล่ช้างโบราณเขาว่า อ๋อ ไล่ช้าง ต้องวิ่งนะอาจารย์ เราต้องวิ่งแล้วมันจะหยุด ผม เคย อ๋อ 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 พอมันมาแล้วเราวิ่งหน่อยหนึ่ง จะวิ่งไกล วิ่งในสวนเนี่ยไม่เป็นไร อ๋อ จ้ะ เฮ้ย มันหยุดนะอาจารย์ อ๋อ หยุดเลยเหรอ โอ้ หลายปี ทำไม แล้ว 40-50 ปีแล้วเนี่ย อ๋อ ที่ผมพูดเนี่ย เออ ทำไมไม่ปล่อยให้มันตกอ่ะ วิ่งหนีมันทำไม ไม่ได้เนี่ย ผมเปียกผมอะ ผมที่สวนน่ะ อ้าว สา ธุ ครับ สาธุครับ ศรัทธาฟังมาแต่เนิ่นตาจะก่ำลังเล่านิทานนะ ก่ำลังม่วนนะ คนเล่าก่ำลังม่วน อันพญาลิง พระพุทธเจ้า พระโพธิสัตว์เฮาเสวยพระชาติเป๋นพญาลิงเผือกตั๋วนึ่ง พญาลิงนี้ก้ายลิงตังหลายนะ มันกวนกั๋นลิ ลิงนี่มันจะกวนกั๋นเนาะ ศรัทธาเนาะ โอ้ อยู่บ่เป๋นต๋าสุขนะ เฮานั่งอยู่ดีๆ มันมาต๋ำมาทิ่มอี้เนาะ อาตมาเกยหันลิง สังเกตลิงแล้วมันจะอยู่บ่เป๋นสุข ทำไปนั่งกั๋นแล้วจะใส่กั๋น ใส่ไปใส่มาก็เยียะหื้อกั๋นก็มีเนี่ย ศรัทธา ลิงนี่นะ พระโพธิสัตว์เกิดเป๋นพญาลิง ก็เลี้ยงแม่เนาะ บางพระชาติก็เลี้ยงแม่อะหยังต่างๆ แต่ชาตินี้นี่เป๋นพญาลิงหนุ่ม แม่ก็บ่อยู่แล้ว แม่ก็ต๋ายไปแล้วนะ เป๋นพญาลิงหนุ่ม บ่มีภาระผูกพันหยัง แล้วก็ฮู้สึกเบื่อหน่ายโขลงลิงตังหลาย มันวุ่นวายสะปะสะเปดอยู่ตวยโขลงเนาะ ก็เลยได้ปลีกวิเวกอยู่ตั๋วเดียว ศรัทธา ไปกิ๋นอาหารกิ๋นแบบสมถะ ในป่าแห่งนึ่งก็มีก้วย มีอะหยังกิ๋น หมอกพอกิ๋นเนี่ย แกก็กิ๋นอยู่ในป่านั้นตี้เดียว บ่ไปตี้อื่น แล้วก็ชอบจะไปกิ๋นน้ำตี้ริมลำธาร ในลำธารแห่งนั้นนี่ มันมีจระเข้กับฝูงของมันอยู่ในคุ้งน้ำแห่งนั้น แล้วก็จระเข้ตั๋วนี้นี่ มันเป๋นจระเข้ตี้มีเมียอยู่ ศรัทธา เออ มีเมีย จระเข้มันก็มีเมียเนาะ ศรัทธา มันมีเมียจระเข้นั่นเนาะ ว่าภรรยาอี้บ่ถูกกะ จระเข้มีเมีย พอมีเมียมันก็มีน้องก่ะ มันก็มีลูกนะ จระเข้ตั๋วเมียก็มีลูก พอมีลูก โอ้ มันเกิดอาก๋านวิปริตผิดเพศจะใดก็บ่ เหตุอย่างใดก็บ่แน่ใจ๋ มันอยากจะกิ๋นหัวใจ๋ลิงว่าศรัทธา โอ้ ก็บอกหื้อจระเข้ผู้สามีว่า ปี้เหย บ่าเดี่ยวนี้น้องเป๋นใดบ่ฮู้ น้องอยากจะกิ๋นหัวใจ๋ลิง ถ้าบ่ได้กิ๋นหัวใจ๋ลิง น้องต้องต๋ายแน่ๆ ว่ะ จระเข้ก็บอกว่า โอ้ อีน้องเหย เฮาเป๋นสัตว์น้ำ ลิงมันอยู่บนบก เฮาจะยับมันได้อย่างใด ก็ลิงตั๋วนั้นน่ะ ตี้มันมากิ๋นน้ำตึงวันตึงวันเนี่ย เฮาอยากกิ๋นลิงตั๋วนั้นน่ะ ลิงเผือกตั๋วนั้นน่ะ หัวใจ๋มันคงจะอร่อยมากๆ จระเข้ว่า โอ้ สัญชาตญาณลิงมันหันเฮาไป มันก็โดดไปแล้ว แผ้วไปแล้ว จะไปยับมันได้อย่างใดน้องเหย บ่ฮู้ ปี้จะต้องหาวิธียับมันหื้อได้ ถ้ายับมันบ่ได้นี่น้องต้องต๋ายแน่เลยนะ น้องถ้าบ่ได้กิ๋นหัวใจ๋ลิง น้องต้องต๋ายแน่ๆ ถ้าปี้บ่ฮักน้อง บ่ฮักลูกในต๊องก็แล้วแต่เต๊อะ น้องก็จะต๋ายเหีย อี้ละ แฮ่ ลิงก็เหมือนกับคนน่ะเนาะ ฮักเมียเหมือนกั๋นนะ มันกั๋วเมียมันต๋าย แต่มันว่า เอ๊ะ เอา เดี๋ยวปี้จะลองผ่อก่อน จะไปจุมันผ่อ จะไปหลอกลิงตั๋วนี้ผ่อ แล้วก็จะได้กิ๋นหัวใจ๋มันว่ะ เออ ศรัทธาญาติโยม ลิงตั๋วนี้ก็ว่ายน้ำไป หันจระเข้ โอ้ เอาละ ลืมละ ลิงกับจระเข้ สองตั๋วมันได้เปลี่ยนเหียแล้ว เอาลิงไปเป๋นจระเข้ เอาจระเข้มาเป๋นลิง จระเข้ก็ว่ายน้ำไปนะ ดุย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  ไปหาตี้ลิงก่ำลังกิ๋นน้ำมัน อ้าว ลิงเปื้อนฮัก ทำอะไร อี้ละ อู้ดี โอ้ ก่ำลังกิ๋นน้ำอยู่เปื้อนว่ะ ปกติมันก็ทักทายกั๋นเนาะ ปกติมันก็ทักทายกั๋นเนี่ย ลิงก็ระวังตั๋ว พอจระเข้มามันก็โดดห่างจากฝั่งหน้อยนึ่ง มันก็ฮู้อยู่จระเข้นี่ไว้ใจ๋บ่ได้ ดีบ่ดีมันหิวมันก็จะงับเฮากะ กิ๋นน้ำวักน้ำกิ๋นแล้วมันก็โดดออกไปยืนอยู่บนต้นไม้ห่างออกไป พญาจระเข้ก็เอากางเกาะบ่าหินอู้กับลิง เออ ว่าลิงเปื้อนฮัก เธอนี่เป๋นคนตี้อดทน เป๋นลิงตี้มีสมถะจริงๆ กิ๋นแต่กล้วยอยู่ในป่านี้ ทำไมบ่ไปกิ๋นอันผลหมากรากไม้ฝั่งนู้นล่ะ โอ้ ยังบ่ผ่อเนี่ย บ่คอแลนก็บ่หยังหมดเนี่ย ตังปู๊นแดงปะลึปะลึงนี่ว่ะ ศรัทธา จระเข้ก็จี้หื้อลิงผ่อ ลิงก็ผ่อไป เออ มันก็แต๊ของมัน ฝั่งปู๊นเนี่ย โอ้ เฮาหัน มันมีแต่ต้นผลไม้ต่างๆ แต่บ่มีลิงตั๋วใดไปกิ๋นเลย บ่มีสัตว์ไปกิ๋นเลย เธอควรจะไปกิ๋นนะ มันอยู่บนเกาะนั่นว่ะ ลิงก็ว่า โอ้ ต้านจระเข้ เฮาบ่ใจ้จระเข้อย่างต้าน จะว่ายน้ำไปเถิงปู๊นได้เนี่ย ปะโถ โถ โถ มันกว้างจากนี่ไปปู๊น เฮาจะไปจะใด น้ำก็เลิกเหีย กระโดดก็บ่เถิง ต้นไม้ตี้จะย้อยหากั๋นก็บ่มี จระเข้ก็ว่า จะไปยากหยังเปื้อน เฮานี่คบกั๋นมาเมินแล้วนะ เออ เฮาก็หันกั๋นมาเต้าหื้อแล้ว เฮานี่ก็เป๋นเปื้อนกั๋นแล้ว แม่นครับ แม่น โอ้ ก็แม่นอยู่ แล้วก็อย่างใดอ่ะเปื้อน ถ้าเฮาเป๋นเปื้อนกั๋น เปื้อนต้องไว้ใจ๋กั๋นก่ะ ถ้าเปื้อนอยากจะไปกิ๋นต้นไม้ปู๊น เฮาบริก๋ารได้ ขี่หลังเฮา เฮาจะปาไปทุกวันเลยว่ะ เนี่ย จระเข้จุลิง จุลิงว่าจะปาไปกิ๋นหน่วยไม้ตึงวันน่ะ ลิงก็ เออ จระเข้นี่มันถ้าจะอู้แต๊เฮ้ย เพราะว่ามันก็คุ้นเคยกั๋นนะ อู้กั๋นตึงวันตึงวัน ก็เลยไว้ใจ๋ส่วนนึ่ง อ่ะ ก็ดีปะ อันถ้าต้านว่าอย่างอั้น เฮาก็อยากจะจิม เฮาก็อยากไปกั๋น แต่มันน้ำมันเลิกอ่ะ ว่ายไปบ่ได้ เอามาเลย ขึ้นหลังเฮาอ่ะ จระเข้ก็ทำท่าว่ายน้ำ ลิงก็เข้าไปโดดจากก้อนหินไป เหยียบก้อนหินกระโดดขึ้นไปหลังจระเข้ จระเข้ก็ว่ายไปสบาย ในใจ๋ก็กึ๊ดว่า ฮ่า เดี๋ยวเสร็จกูแน่มึงเฮ้ย จระเข้กึ๊ดในใจ๋ ไปเถิงก๋างน้ำตี้น้ำแฮงน้ำเจียวซะทะ น้ำตุ่นอี้นะ อ๋อ เออ ตุ่นอยู่ก๋างปู๊นนะ จระเข้ตั๋วนั้นก็ทำท่าจะมุดลงน้ำละซะทะ มุดลงไปได้เกิ่งแล้วนะ ลิงก็ว่า อ้าว ปื้อนเยียะหยังบ่าเดี่ยวนี้ โอ้ เฮา เอ๊ะ มุดลงไปหยังน่ะ เดี๋ยวเฮาจะไหลน้ำนะ จระเข้ก็ว่า โอ้ ลิง ต้านกึ๊ดว่าเฮาจะเป๋นทาสฮับใจ๊ต้านกา จะเอาต้านไปเถิงฝั่งปู๊นกา ต้านกึ๊ดผิดแล้ว จริงๆ แล้วนะ บ่าเดี่ยวนี้เฮาหลอกต้าน จะเอาต้านมาฆ่าตี้ก๋างน้ำนี้นะ โอ้ ฆ่าเฮาเยียะหยังอะเปียด โอ้ ก็บ่าเดี่ยวนี้นะ เฮาเป๋นเปื้อนกั๋น บ่ใจ้กา ก็เปื้อน ก็เปื้อนเต๊อะ แต่ว่าเมียต้องสำคัญกว่าเปื้อนกา อ้าว มันเป๋นอย่างใด เมียสำคัญกว่าเปื้อน ก็คือว่าบ่าเดี่ยวนี้ เมียเฮามันแพ้ท้องนะ มันก็อยากกิ๋นหัวใจ๋ต้านนะ เฮาก็บ่จ้างเยียะจาใด ความเป๋นเปื้อนก็เปื้อนอยู่ แต่ว่าในเมื่อเมียมันอยากกิ๋นหัวใจ๋ต้าน เฮาก็ต้องยอมสละเปื้อนละ เฮาต้องก๋านหัวใจ๋ต้าน โอ้ ก็ต้านยังบ่บอกดีๆ อี้ล่ะ พญาลิงก็เก๋าหัวขัดๆ ตะกี้ก็ยังบ่บอกกั๋นอู้ตี้ฟัง มาหลอกหล่อหยังอย่างอี้ เสียเวลาบ่ดายเปื้อน โอ้ ธัมโมสังโฆ เฮานี่นะ หัวใจ๋ของเฮามีหลายดวงนะ เฮาเป๋นลิงนะเปียด ถ้าเฮาขึ้นต้นไม้ เฮากิ๋นหน่วยไม้นี่ มันเกือบไปเหยียบไม้แห้ง ไม้พลาดตกลงมานี่ ถ้าเอาหัวใจ๋ไว้กับตั๋วนี่มันจะต๋ายนะ ตกลงมาหัวใจ๋แตกก็ต๋ายตวยเนื้อตวยตั๋วไป ลิงต้านตังหลาย เธอ ต้านจระเข้ บ่ได้เอาหัวใจ๋ไว้ตี้ตั๋ว ต้องเอาไปไว้ตี้อื่นก่อน นี่ ปู๊นน่ะ หัวใจ๋เฮาห้อยอยู่ต้นปู๊นน่ะ โอ้ ต้านบ่บอกเฮาตะกี้อี้วะ ลิงก็ว่า อ๋อ อั้นกา ลิงก็เลยปา อันจระเข้ก็เลยปาลิงตั๋วนั้นว่ายมาซะตะ ตี้อันลิงตั๋วนั้นจี้เก๊าเดื่อต้นนึ่งนะ มันมีหน่วยแดงๆ สุกอยู่หั้น หัวใจ๋ห้อยๆ อยู่ปู๊นน่ะ แดงปะลึ่งหั้นน่ะ ต้านหันก่อว่า มันเฉลียวเนาะ จระเข้นี่ มันบ่มีความเฉลียว มันมีฉลาดตี้จะจุเปิ้นอย่างเดียว บ่มีความเฉลียวว่าเวลาโดนจุแล้วจะเป๋นอย่างใด มันก็ปาลิงกลับมาซะตะ ปาลิงกลับมา เนี่ย เถิงฝั่ง เถิงฝั่งตี้ปาไปตะกี้นั้นนะ ลิงก็เลยบอกว่า อ่ะ ต้านรออยู่นี่นะ เดี๋ยวเฮาจะขึ้นไปเอาหัวใจ๋ก่อนเน่อเนาะ ลิงก็กระโดดออกจากหลังจระเข้ กระโดดปึ้งเดียวไปเถิงต้นไม้ ก็ขึ้นไปอยู่บนฝั่งได้ แล้วก็ อ้าว ก็นั่งอยู่บนฝั่งหั้นผ่อจระเข้ จระเข้ก็ว่า อ้าว ไหนเธอเปื้อนยังบ่ไปเอาหัวใจ๋มาหื้อเฮาอะ หัวใจ๋ไหนวะ ก็ตั๋วว่าตะกี้เฮาอยู่บนต้นไม้ตี้แดงนั่นใจ้กา บ่ใจ้อย่างนั้นก็หน่วยเดื่อนั่นกา อี้ละ เดื่อสุก บ่ฮู้จัก จระเข้มันกิ๋นแต่สัตว์น้ำ มันไปฮู้จักเดื่อสุกหยังเนาะ เออ ก็บอกว่า โอ้ บ่าเดี่ยวนี้ต้านจุเฮาก็ เอ้า ก็ต้องจุกั๋น ตะกี้ตั๋วจุเฮาไปในน้ำเนี่ย ตั๋วจะฆ่าเฮาอะ ถ้าเฮาบ่จุต้าน เฮาก็ต๋ายแล้วกา เอี้ย เนี่ย ศรัทธา อี่ป้ออี่แม่ตังหลาย คนเฮาบางครั้งมีแต่ปั๋ญญา บ่มีความเฉลียวบ่ได้ ต้องเฉลียวใจ๋ ต้องมีไหวพริบปฏิภาณ คนทุกคนก็มีไหวพริบปฏิภาณในก๋านเอาตั๋วรอด เอาตั๋วรอดอย่างอี้นี่เป๋นยอดดีนะ ตนแลเป๋นตี้พึ่งของตน ถ้าลิงตั๋วนั้นนะ โอ้ นะ มัวแต่บ่กึ๊ด บ่ตันกึ๊ด กระโดดหนีไป หนีไปไหนได้ศรัทธา มันก็น้ำตึงนั้น เวิ้งน้ำตึงนั้นก็เสร็จมันอยู่ดีกา ลิงก็เลยจุ จุก็เลยรอดตั๋วมาเนาะ คนเฮาก็ต้องมีความเฉลียวไว้ เรื่องราวต่างๆ นี่ศรัทธา คนจะมาหลอกมาลวงมันตึงมีหั้นอย่างนะ เขาหลอกอย่างเฮา บางเตื้อโดนหลอกไปแล้วก็ฟังดีๆ นะ สอบถามดีๆ อย่างมีบางคนนี่โทรมาหา โอ้ อัน ต้านอาจ๋ารย์นะ มีเรื่องเดือดร้อนอย่างนี้อย่างนั้นเนี่ย โอ้ บรรยายมาเป๋นอย่างเป๋นอย่าง เฮาก็ถามว่า อันนี้ใผนี่ บ่าเดี่ยวนี้ก็ โอ้ อันก็คนนั้นกา เอกอัน เออ เอ้า คนนี้เฮาฮู้จักแล้วนี่ โอ้ เออ มีหยังกาโยม นี่นะ เอาไปเอามา พอดีโยมเดือดร้อน พอดีลูกของโยม เปิ้นต้องก๋านจะใจ๊เงินด่วน ต้านอาจ๋ารย์ โยมบ่มี เอี้ย ถ้าแหมสัก 2 วันก็จะได้ตังค์ก้าหมูก้าหยังเอี้ยเนาะ เฮาก็ว่า โอ้ แล้วจะได้หยัง รอสัก 2 วันน่ะ ขายหมูแล้วก็เอาหื้อเขาได้กา บ่าเดี่ยวนี้ตกลงขายกั๋นแล้ว แต่เขาจะมาเอาวันฮือปู๊นเอี้ย มันจะต้องใจ๊ตังค์วันนี้ เฮาก็บอกว่า เอ๊ะ กา กึ๊ดไปกึ๊ดมา หมอนี่มันบ่ได้ขายหมู นี่มันบ่ได้เลี้ยงหมู มันได้มีอาชีพนี้ มันจะไปแม่นหยังเอี้ยเนาะ เฮาก็หลอกล่อไปมาเนาะ ก็ถามจื้อคนนั้น ถามจื้อคนนี้ เอาไปเอามามันบ่ฮู้จักใผตี้เฮาถามสักคนนะ เฮาก็เลยว่า เออ ดีแล้วเนาะ เปาะเนาะ เฮาอิด บ่ต้องจุเฮาละ เออ ศรัทธา อย่างอี้ก็ต้องมีความเฉลียวเนาะ เฉลียวใจ๋ อ้าว ศรัทธา ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ใผจะโทรเข้ามา 0808844173 0808844173 มีคนฮ่ายฮอมร่วมกับงานหลวงปู่มาเนาะ แม่นิตยา จินดาปลูก ร่วมหล่อพระมาแหม 200 ฮอมโรงเรียน 500 ดำหัว 200 นะ ดำหัว ดำหัว 200 ดำหัวอาจ๋ารย์กะ แม่ซิม มุนีแก้ว อันนี้เรียบร้อยแล้วเนาะ งานหลวงปู่ แม่กาญจนา ชัยนรินทร์ หล่อรูปเหมือนหลวงปู่ 50 ฮอมโรงเรียน 50 แม่ไล ต่างถิ่น ฮอมหล่อรูปเหมือนหลวงปู่ 200 แม่มี กาจุม ฮอมหล่อหลวงปู่ หล่อรูปเหมือนหลวงปู่ 100 แม่ชื่น กันทะตัน 100 แม่สุภาพ อินทรี 100 ป้อประเสริฐ แม่สมนึก จำปา 100 แม่อำพร บุญหมื่น 200 เนาะ เจริญพร อีละ สวัสดีเจ้าอาจ๋ารย์ เจ้า ว่าใดจ๊ะ เพราะว่าให้ก๋ำลังใจ๋พระอาจ๋ารย์เจ้า อ๋อ สวัสดีปี๋ใหม่ หื้อก๋ำลังใจ๋อาจ๋ารย์แหละ เจ้า เออ เป๋นจะไดพ่องเจ้า เดี๋ยวนี้ โอ้ โอ้ อิดอยู่ อยู่ดีมีสุขเน่อ ปี้น้องตางเฮาปู๊นนา บ่าเดี่ยวนี้อันประตู๋เปิ้นทำเถิงไหนแล้ว ตังประตู๋ ประตู๋เปิ้นทำเสร็จแล้วก็เจ้า ตังหน้าเหลือเก็บรายละเอียดก่อนจะได้หมด โอ้ แล้ว แหละ ถ่ายรูปมาหื้อผ่อพ่องก่ะ งามก่อ เจ้า ก็โอเคอยู่เจ้า เดี๋ยวถ้าน้องไปวัดเดี๋ยวจะถ่ายรูปส่งไป เจ้าเน่อ ส่งรูปมาหื้ออาจ๋ารย์ผ่อจิม ข้าวสารเจ้า น้องกับแม่ส่งโอนตังค์ร่วมทำบุญนะเจ้า ทำบุญหยังพ่อง ทำบุญโครงการธรรมยาตรากับอันหล่อพระพุทธรูปเจ้า ธรรมยาตรา หัน พระอาจ๋ารย์มาอ่านแชทก็ อ๋อ นึกว่าพระอาจ๋ารย์ หล่อ โครงการธรรมยาตราเต้าใด ของแม่ 100 ของน้อง 100 แล้วก็หล่อพระพุทธรูปแถมคนละ 100 เจ้า อ๋อ โอนไป โอเค บัญชีพระอาจ๋ารย์เจ้า อ๋อ เจ้า โอเค อาจ๋ารย์บ่ค่อยได้อ่านละ แต่หันนั่น หันข้อความหนูอยู่ บ่ได้อ่านเตื้อใด เจ้า วันนี้วันค่ำติดงาน สาธุนะละนะ เจ้า สาธุเจ้า เจ้า อาจ๋ารย์น้อยใจ๋ญาติโยมหาแมวมาดู โอ้ บ่น้อยใจ๋ เพราะว่าวันตี้ 19 เดือนพฤษภาเปิ้นตึงมา วันตี้ 19 พฤษภา เจ้า จบโครงการอาจ๋ารย์จะตานผ้าป่าตี้วัดบรรพตเนี่ยก่ะ เจ้า เจ้า ตึงมากั๋นอยู่แล้ว สาธุนะ เจ้า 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 อาจ๋ารย์รักษาสุขภาพไปด้วยเจ้า ขอบใจ๋ลูกละ สาธุค่ะ เจ้า อ้าว แม่ย่านวล ยอดคำปาน มาแล้ว มาแล้ว เจ้า ไหว้สาเจ้า โอ้ ไปเถิงเจียงใหม่แหมแล้ววันนี้ เออ วันนี้อยู่ไหน วันนี้อยู่ลำปางแล้ว โอ้ ไปลำปางแล้วกะ เออ ตะกี้แม่บ่ได้ฟังรายก๋านลูกจัด แม่เมาเยียะก๋านหยัง เมาฮดน้ำสวนตวยเจ้า เจ้า เจ้า เออ ได้ฟังเหอะ เปิ้นกำเหอะ เป๋นว่าออกละหล่อมละกา เนาะ ออก 18 เถิง 19 เนาะ เจ้า แตนเปิ้น แต่ว่าตะกี้ถ้ามันทำมาตี้เจียงใหม่ก้าแม่ ตะกี้นี่ ตะกี้นี่ ตะกี้นี่มันเถิงเจียงใหม่ก้าวัน เออ เจ้า เดี๋ยวอยู่ลำปางเนาะ เจ้าแม่ เจ้า วันได้จะปี้มาหันอยู่ก้า ตังเจียงใหม่ตัง เจียงใหม่จะไปก่ะ ไปวันตี้ 13 13 จะไปนอนนั่นแม่สวย 14 ก็จะเดินไปฝางแม่ 14 จะไปนอนฝาง 14 เจ้า เจ้า เป๋นก๋ำลังใจ๋ตวยเน่อ เจ้าแม่ สาธุแม่ เจ้า อ้าว เจริญพร แม่ย่าแก้ว เจ้า เออ ตะกี้จะได้บ่ได้ยินกะ เนี่ยน่ะ ดับไปกะ หังลูกดับกะ ของแม่นะกะ ของเฮาได้ยินเสียงอีแม่เยิงๆ จะได้บ่ได้ยินแม่กะ บ่ได้ยินแม่กะ เอี้ย เออ แม่ก็บ่ได้ยิน เออ เฮาก็ว่า โอ้ หลายลุแล้ว เฮาก็อันปิด เฮาบอกว่า อี่แม่ฟังในวิทยุ เราได้ยินก็บ่ได้ยินอีกอะ ได้ยินก็เลยมาเปิดวิทยุอีกอะ เออ ก็น่ากะเปิดวิทยุได้ยินเสียงตั๋วเก่าอยู่หรอ เออ เฮาได้ยินเสียงเฮาอะ ได้ยินเสียงตุ๊ลุงนะกะ วันพูกต๋อนบ่ายจะไปเน่อ เถิงกี่โมงค่อยบอก บ่ายก็มาเถิงอะ เออ บ่ายปู๊นแม่ เจ้าแม่ บ่ายก็ได้ สาธุเจ้า ม่วนเด้อละครเรื่องนี้เด้อ เออ ละครเรื่องนี้เดี๋ยวจะเอาไปทำเป๋นหนังแม่ เออ น่ะ ม่วน ม่วน ไปทำเป๋นหนังก็ได้ เอาหาดิ สาธุ สาธุ เจริญปอนแม่ย่าแก้ว โทนาบุตร อัน ไหว้สาเจ้า เจ้าย่า แล้วพระอาจ๋ารย์จะมาเมื่อใด วันพูก เอาวันพูกละ ง่ายดี เนี่ย วันพูก ยังพร้อมดิ มากี่โมง มากี่โมง เออ มากี่โมง ถ้าจะไปแล้วจากนี้ก็จะสดไปหาแม่ก่อน แล้วจากบ้านห้วยฮีนะ ศรีดอนชัย แล้วก็จะไปหาเน่อ เจ้า ฮะ แม่ไอ้มันมาถามว่าจะมาเมื่อใด ว่ามันจะเตรียม ถ้าจะสัก 9 โมง 10 โมงเน่อแม่เน่อ เจ้า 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 จะสดไปหาแม่ ก็ไปหาแม่ย่าศรีนวลด้วย เจ้า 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 ไหว้สาเจ้า สาธุโยมแม่ เจ้า หาแม่ย่าแก้ว โทนาบุตร วันนั้นก็โทรหาแม่ แม่บ่ฮับ เจริญพร โยมแม่เพ็ญ นมัสการเจ้าพระอาจ๋ารย์ เจ้า เถิงลำปางแล้วก่อเจ้า มาลำปางแหมละ ตี้บ้านป่าจ๊า บ้านศรีดอนชัยแม่ เจ้า ฝนตกก่อเจ้า ฝนบ่ตกแม่ ตะกี้หันตกตังปู๊นน่ะ ตังอัน ตังนา ตังใดหมด มันนั่นตกอยู่ แต่ว่าต๋อนนี้มันบ่ตก เจ้า ตกอยู่ ตกตี้อื่น เจ้า ในบ้านนี่มันตก แต่มันตกบ่นัก ได้รับฮ้อนไปหน่อย อ๋อ เจ้าแม่ เจ้า เจ้า สาธุ ขอบคุณแม่นะ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ สาธุเจ้า สาธุเจ้า เจ้า โยมแม่ศรีวรรณ ว่าอย่างใดอี่แม่ นมัสการเจ้าพระอาจ๋ารย์ แม่ศรีวรรณเจ้า พระอาจ๋ารย์จะมาบ้านแม่ย่าก่อเจ้า เออ แม่ย่าเล็กวันใดบ่ฮู้นี่ เปิ้นได้อัน 12 กับ 13 ฮะ แม่ย่าเล็ก 13 ก่อ อ๋อ ถ้า อีหยังก่อเจ้า ถ้าจะ 13 ฮุ บ้านแม่ย่าเล็กอะ อ๋อ แม่ก็จะออกไปหาเจ้า เออ แม่ลองประสานกับแม่ย่าเล็กก่อนเน่อ เปิ้นวันใดแน่ เออ เดี๋ยวแม่ บ้านแม่อยู่ตรงไหนไว้เจ้า เดี๋ยวแม่ก็จะเดินออกไปหาเจ้า เจ้า ได้ ได้ ได้โยมแม่ เจ้าแม่ สาธุเจ้า สาธุเจ้า สาธุ โยมแม่บัวขี้ ถ้าปอวันตี้ 12 จะมาก็มาก่อ ไม่ได้ไปหา 12 ดีแล้ว มา วันพูก ละว่าวันสวง วันพูกจะไปหา มาฉันเพลนี่ก็ว่าจะได้ แม่ก็เลยบอกปู่โทรถาม ฉันเพลนี่ทำได้ฉันก้าแม่ ฉันเพลตั้งเถิงใดบ่ฮู้ ถ้าเถิงหั้นก็ดีเนาะ แต่วันพูกนี้จะไปปู๊นก่อนเนี่ย บ่ได้เพลแม่เน่อ ไปเพล ใผจะเพลตี้อัน แม่อุ้ยบ้านนั้นปู๊นน่ะ บ้านนาน้ำมันน่ะ นาบัวแม่ ไปเยี่ยมยุอุ้ยก่อน นาบัวบ้านนาน้ำมัน จ้ะ ไปเยี่ยมอุ้ยกำก่อนเน่อ เปิ้นบ่สบาย จะไปมัดมือ มาเถิงนี่สักกี่โมง มาเถิงนี่ก็ถ้าสักบ่าย 2 บ่ายโมง บ่าย 2 ปู๊นแม่ เออ เออ ประมาณเนี้ยเนาะ แต่ว่าเดี๋ยวก็ถามมาแล้วเป๋นมาสักกี่โมงแต๊ เจ้าแม่ ก็มาเพลเทศเนี่ย ได้โมงบ่าย 2 เดี๋ยวแม่มันโปงก่อนแหละ บ่ฮู้นะแม่ ปอก่อน ก็เดี๋ยวตั้งค่านะ ตั้งค่าพักผ่อนแล้วนะ อี่แม่ วัดมันเถิงบ้านใผก่อน ก็ถ้าสมมุติเฮามาจากตางบ้านอัน บ้านแม่ปุ้มอะ ก็เถิงบ้านแม่ก่อนก่ะ เออ เถิงบ้านแม่ก่อน ก็มาบ้านแม่ แล้วก็ไปบ้านโป่งก่ะ เนาะ เจ้าแม่ สาธุนะ เจ้า สาธุเจ้า สาธุเจ้า แม่ย่าเล็กปาวลีวันใด วันตี้ 12 เจ้า 12 กะ ไปบ้าน เจ้า วันตี้ ไปแสดงว่าไปบ้านน้องนั่นเรียบร้อย ไปบ้านสมจิตแล้วก็มาหาแม่ล่ะ เจ้า ไปบ้านสมจิตแล้วก็มาหาแม่เจ้า เจ้า สาธุ 12 เนาะ เจ้า เจ้า 12 มา 9 โมง 10 โมงเนี่ยนะเจ้า หั้น 9 10 โมง 9 โมง 10 โมงมันจะตันวะ บ่ฮู้เหรอ เออ 9 โมง 10 โมงเหรอ เออ แล้ววันนั้นแม่ไปทำงานก็บ่ไปอะ แม่ก็บ่ไป แม่จะถ้าพระอาจ๋ารย์ อ๋อ ได้ก่ะ ได้ก่ะ ประมาณเนี่ย 10 โมงนี่ถ้าจะตันอยู่ เจ้า สมจิตว่าแล้วบ้านสมจิตแล้วก็มา อยากจะ แล้วบ้านสมจิตแล้วมันแม่ย่าเส้นทองหลังแหมลอ แม่ย่าจันทร์สม บ้านโป่งแสนทองเนี่ย แต่นั่นหำเหมือนกั๋นแม่ บ้านแม่บ่เหมือน บ้านปู้นอาจจะเหมือน เออ บ้านสมจิตนี่ถ้าจะเหมือนหน้อย มันเข บ้าน เจ้า บ้านสมจิตเหมือน เออ มันเขเฮากิ๋นข้าวหั้น เจ้า เจ้า หื้อเหมือนล่ะ บ่เหมือนเจ้า หื้อเหมือนล่ะ สัก 3 ชั่วโมง สาธุย่า เข้าใจ๋ละ เจริญพรแม่ไหลต่างถิ่น ไหว้สาเจ้า เจ้า จะไปเยี่ยมอุ๊ยหม่อนเน่อวันพูก วันพูกกี่โมงเจ้า วันพูกเถิงปู๊นน่าจะสัก 10 โมงอะ 10 โมง มาฉันข้าวพูกนะเจ้า แน่นอน บอกอี่น้องเยียะกิ๋นเลย แก๋งผัก ห้ามเยียะคนเดียวนะ หื้ออี่น้องเยียะนะ เยียะเรื่องเจ๊จ๋า เออ ห้ามเยียะ น้อยใจ๋อะ ตี้ได้ฟังก็อันแม่ของฉันโทรมาบอกอะ ว่า ว่าต้านจะมาบ้านเฮานะ โทร เออ แล้วจะได้ฟังรายก๋านกะ ฮะ ฟังตี้ไหนอะ ลูกบ้านหลังเก่ามันจะขึ้นมา บ้าน หลาย มาบ้านใหม่เนี่ยล่ะ หลายลูก อ่ะ เตรียมตั๋ว กลางๆ น่ะมันโทรมา เตรียมตั๋ว เตรียมตั๋วเลย นะ เจ้าอะ เปิ้นเอาเจ้าอะกันนะ วันนี้อะ มวยแฟน เออ สาธุแม่ สาธุ อ่ะ เดี๋ยวครับ สมจิตว่าอย่างใด สมจิต อินทรวิจิตร มีอะไร อีหนู อ้าว สมจิต ขจายเร็วๆ หมดเวลานะ 58 แล้วนะ ขจาย อ้าว ไม่ทันแล้ว สมจิตเอ้ย ช้าอยู่นั่น ขจาย ขจาย ฮับเลย บอกเลย มีอะไร เอ้ย ตุ๊ปี้ ขจายว่า แม่บอลว่าจื้อแม่บอลยังบ่มี โอ้ ก็มันอ่านบ่ใจ้ครบเหรอ อันนะ น้อง ก็วันนั้น วันนั้นก็อ่านไปแล้วรอบ แต่วันนี้มันอ่านตะลุ่มขึ้นมา มาเถิงหั้นขอโทษอย่างนี้ แม่บอล แม่บอล เออ เออ อ่านแล้วหลายรอบแล้วนะ แต่ว่าวันนี้อ่านเผื่อจะหื้อคนอื่นได้นิ่มได้ อ่านของแม่บอลเหียเด้อ เออ แม่บอลเตชะนันท์หอมมา 20,000 เจ้า เจ้า เออ โอเค เจ้า เออ เจ้า เดี๋ยวจะเอาจื้อไปหื้อพอ จ้ะ สาธุ เออ เด็กๆ เออ ตะกี้อ่านบ่ใจ้หมดเน่อ ศรัทธา เพราะว่าหยัง มันอัน พอเฮาอ่านอยู่ คนก็โทรมาเนี่ย ก็เลยฮับโทรศัพท์เนี่ย อ้าว แม่รัตดา อัครเรือน อ้าว วันนี้บ่ได้ลากั๋นตังนี้นะ อ้าว ศรัทธาญาติโยมก็ขอหื้ออยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน เจริญปอนแม่ เจ้า เจ้า พระสาเจ้าจ้ะ เจ้า โอ้ บ่ได้โทรหาตุ๊ลูกเลย ไปตังใดจ๊ะช่วงนี้อะ ไปตังใดก็มันก็เป๋นไอ เป๋นไอนะจ๊ะ มันไปหมอแล้ว ตอนนั้นไปเปลี่ยนไปซื้อเจียง ไปเอาเจียงใหม่แถม เจ้า เจ้า ไม่ได้ แล้วก็เวลาเฮาจะโทรอีกก็ ละอ่อนมันไปจ้วยเปิ้นเสิร์ฟตังนอกวันเนี้ย โทรตามแบบแม่ เออ เจ๊ตา ตะกี้น้องก็อู้ฟังว่า ยาย ท่านมาหาเปิ้นมีลูกมีในโทรศัพท์แม่เนี่ย เปิ้นใส่กางเกงเหีย แล้วก็มีแม่ญิง แล้วมีแบบสามคน มีกะ ฮะ เหมือนแล้วกะ น่าจะเหมือนเลย น้องมันมาอ่านไปตะกี้เนี่ย เออ อันอย่างก็แม่ เป๋นภาพตี้เขาเปิ้นฮ้องว่า ภาพวันนั้น วันนี้ของเมื่อ 10 ปี๋ก้า อย่างก้าเนาะ มันเอามาออกอี้เนาะ อ๋อ เออ มันจะเป๋นอย่างอั้น มันจะย้อนหลัง แต่ว่ามันจะหน้าเก่านะ หัวมดมองกล้องอย่างเงี้ย บางคนเขาก็ว่า อัน อาจ๋ารย์สึกบ่ได้นี่อี้เน่อ เพราะเฮาตึงไว้ผมทรงเนี่ยแม่ แล้ว อ๋อ แล้วคนตั๋วน้อยเนี่ย ละอ่อนมีสามคนเนี่ย ถ้าจะ เฮาบ่ได้หันกำเตื้อภาพนี้นะ อ๋อ เออ เดี๋ยวเข้าไปผ่อ อ๋อ อี้เนาะ โอ้ คือแม่ฟังว่า แม่ว่า โอ้ย เสียใจ๋เนาะ บ่ได้หัน ลูกส่งมาก็ เอา ตามันก็เมินไป มันก็ลางไปจริงๆ มันก็บ่ให้นี่แหละ เจ้าโยมแม่ ก็โทรบ่ได้ แล้วก็ฟังเนี่ยจ้ะ เจ้าแม่ อ๋อ มัน แล้ว าดีก็ เออ รูปหล่ออย่างนี้เลย เจ้า แล้วแม่ญิงนั้นงามก็ แม่ญิงก็งาม คุณครูจะก็ เออ เฮาบ่ได้หันกำเตื้อ ถ้าคุณครูก็งาม เออ เออ แล้ว ครูคนเดียวอะ ฮะ ครูก็อยู่ตี้ไหน คุณครูอยู่เมืองปานป่ะแม่ อยู่ตี้อันเมืองปาน อยู่ตี้โรงเรียนทุ่งโป่งป่ะแม่ อ๋อ ใก้ๆ โรงเรียนทุ่งโป่งป่ะแม่ เจ้า อันนี้จะมีโอกาสสึกก่อเนี่ย ฮะ อยากจะอยู่อย่างอี้ไปอี้แม่ มีเหตุผลสองอย่าง ถ้าว่า ยามสบาย บ่มีใผผ่อก็ต้องออกไปเนาะ แม่เฮานะ เออ ถ้าสมมุติว่าเถิงวันนั้น ถ้ามันบ่มีใผผ่อก็จะต้องออกไปผ่อย่า แต่ว่าลูกน้องๆ หนุ่มๆ เขาก็ฮับปากว่าเขาจะดูแล ถ้าเปิ้นเป๋นหยังเอี้ย เออ แล้วก็คุณครูลูกก็บอกว่า ป้อบ่ต้องห่วง เป๋นหยังลูกจะดูแลอี้น่ะ เนาะ สบายใจ๋ เดี๋ยวไอ้องค์นึ่งอันนี้ โอ้ ประเดี๋ยวนี้ วิทยุบางวันก็เอาเทปใส่ บางวันก็เอาเจ้าไทยใส่ เอา จะติด เจ้า ของเฮานี่บ่หื้อมีเทปอะ เฮาต้องออกทุกครั้ง รับผิดชอบหน้าตี้ทุกครั้ง โอ้ ท่านลูกค่ะ เอาไปแล้วนี่ บ่ออกโยมแม่เน่อ ถ้าบ่มีเหตุจ๋ำเป๋นนักหนาอย่างอั้นนี่บ่ออกเน่อ เออ เจ้า เนาะ เหมือนค่ะ อย่างนึ่งอะ เออ เจ้า เจ้า สาธุนะแม่นะ สาธุเน่อ สาธุจ้า